전방에 낙선 구간입니다. 전방에 급 커브 구간입니다. 와, 길 조심해야겠다. 전방에 급 커브 구간입니다. 약 300m 전방에 차량 단속 구간입니다. 안녕하세요, 박용입니다. 코이도 있어요. 제가 오늘 온 곳은 천안에 있는 그 부싯돌 캠핑장이라는 곳이고, 여기는 그 여성 전용 미니멀 캠핑장으로 유명한 곳이에요. 그러니까 원래 오늘 텐트 사이트를 예약을 해가지고 짐을 텐트랑 다 챙겨왔거든요. 근데 막상 와서 보니까 여기가 외건으로 좀 짐을 옮기기도 약간 불편한 구조더라고요. 그 계단이 있고 데크도 좀 좁고 이래서 왔다 갔다를 되게 많이 해야 될 것 같아가지고, 여기가 그 오두막으로 유명한 캠핑장인데, 오두막이 총 3개인데 그 중에 하나만 차 있고 나머지 2군데가 비어서 끝에 쪽에 좀 프라이빗하게 돼 있는 오두막, 그냥 제가 오두막 사용한다고 했거든요. 추가 비용 2만원 더 내고. 막상 와보니까 너무 탐이 나는 거예요. 그래서 그냥 오늘은 텐트 포기하고, 제가 또 언제 여기 올지 모르잖아요. 저 여기 1시간 넘게 걸려서 왔거든요. 그러니까 온 김에 콩이랑 오두막집에서 오늘 텐트 없이 편안하게 캠핑을 한번 해보려고 합니다. 어. 이렇게 화목난로가 있어요. 맨 안쪽은 이렇게 안에 침대 대신에 이렇게 매트가 깔려 있어요. 담장이 밖에 있어서 조금 프라이빗하게 있을 수 있더라고요. 제 안쪽, 맨 끝쪽 자리예요. 여기 오는 길이 주차장하고 멀진 않은데 이렇게 계단이 있고 해서 저기 앞에 보이는 저기 오두막 있거든요. 저 오두막으로 오늘 그냥 추가 비용 내고 쓰기로 했어요. 계곡도 있다고 해가지고. 야야 야야, 아유, 와, 깨끗하다. 물고기도 있어. 저희는 이불처럼 덮자. 감사합니다. 웰컴 드링크랑 이제 장작 10kg 한 망 이렇게 서비스로 주시거든요. 그리고 다음날 아침에 조식도 주신다고 해요. 쑥라떼. 고소해. 음료수 마시고 콩이랑 여기 동네 한 바퀴 좀 산책 좀 하려고요. 주변이 산이고 논이랑 과수원 같은 거를 다 하고 계시네요. 안녕? Hey!
귀여워. 저기 빼꼼 나와 있어. 여기 옆에 모녀분들이 오셨거든요. 여기도 강아지가 한 마리 있어요. 엄청 짖어. 후기만 보면 엄청 짖어. 인사도 할 겸 막 잠깐 가가지고 얘기도 하고 수다 좀 떨고 왔어요. 이 차가 저랑 같은 모닝이더라고요. 연식은 다른데 그래서 약간 제가 모닝 캠퍼로서 차박러로서 같은 모닝 보면 되게 반갑단 말이에요. 그래가지고 제 모닝 막 캠핑카 구조병 한 거 막 보여주고 막 자랑했어요. 친구가 착해가지고 막 호응을 잘 해주더라고요. 저녁 먹기 전에 지금 조금 출출해. 집에서 만두 조금 갖고 왔거든요. 저 몇 개 구워가지고 옆에 친구도 좀 갖다 줄까 봐요. 이거 옆에 갖다 드리고 올게요. 죄송해요. 엄청 제가 살이 안 되나요? 여기 그냥 요거 하나. 잘 익었다. 안에 화목난로가 있으니까 이 화목난로에서 같이 요리해 먹어도 좋을 것 같아서 일단 안에서 요리를 해 먹을까 봐요. 집에서 떡볶이 드셨어요. 맛있다. 지금 바닥에 이거 매트, 전기 매트 틀어놨거든요. 따뜻한데? 이 정도면 아주 따뜻하게 잘 수 있게요. 아, 옆에서 이런 걸 또 주고 가셨네. 떡볶이 받았는데. 이거 먹자. 여기 먹어 이거.
혹시 몰라서 고추열도 하나 갖고 왔거든요. 오늘 저녁은 요거 해 먹을 거예요. 오늘 원래 미세먼지 지수가 별로 안 좋았거든요. 오후 되니까 미세먼지 지수 괜찮아졌더라고요. 이게 이렇게 바지락 찜이 오거든요. 근데 안에 다 손질돼서 육수랑 같이 온 거라 이대로 끓이면 된대요. 맛있겠다. 와우. 오, 밀키트로 바지락찜은 처음 먹어보는데 생각보다 맛있는데요? 미안. 짠! 오늘의 알콜. 이 해산물에는 왠지 이런 소주 같은 게 어울릴 것 같아서. 근데 이거는 스파클링 레몬이래요. 오. 잔도 귀여운 잔 갖고 왔어요. Cheers! 아, 맛있다. 음료수 같아요. 와, 더워. 화목난로 피니까 엄청 따뜻하네. 그리고 옆에 친구가 준 콘치즈 먹을 거예요. 와, 제대로 눌러붙었어. 뭐야? 맛있다. 짠.
맛있어. 원래는 텐트를 치려고 했잖아요. 근데 지금 오두막으로 바꾸길 잘한 것 같아요. 저쪽도 자리가 나쁘진 않거든요. 바로 옆에 계곡이 있어서 저기는 계곡 물소리 들으면서 캠핑을 할 수 있는데 좀 많이 어둡고 약간 외진 느낌이고 사이트도 생각보다 좁아요. 이렇게 가로로 좀 좁은 사이트라 제가 오늘 콜맨을 가지고 왔었거든요. 콜맨은 필수는 있었을 텐데 조금 빠듯했을 것 같아요. 화목난로가 엄청 따뜻하네요. 겨울에 여기 한 번 더 와도 될 것 같아요. 문은 열어놨어요. 그리고 앞에 창문을 아예 열어놨는데 그런데도 하나도 안 추워요 진짜. 충분히 바닥에 토퍼가 푹신해가지고 그리고 장판 틀어놓고 위에 침낭 펴놓으니까 지금 엄청 따뜻해요. 잘 때는 이건 화목난로는 끌 거예요. 이게 히터예요. 미니 온풍기 있어서 잘 때는 저거 미니 온풍기 틀고 자면 충분할 것 같아요. 그쵸. 그럴 시간이세요. 털 꼬인 거면 해야지. 이리 와. 어? 이리 와 얼른. 이거 비 진짜 안 아픈 거거든요? 이거 되게 말랑말랑한 거예요. 근데도 제 저래 엄살이에요. 진짜. 으이구. 안 놀려고 발에 힘준 거 봐. 아빠를 힘준 거 봐. 왜? 어? 이거 달라고? 어머 어머 어머? 자세 봐. 우와. 인사해요. 엉덩이로 인사해요.
계속 지금 경계 중. 시끄러워 죽겠네 진짜로. 그치? 야는 왜 이래 조용하나? 얘도 겁이 많은데 얘는 잘 안 짖어요. 그냥 무서워만 해요. 어머니 저희 이제 갈게요. 다음에 또 올게요. 언니 안녕. 네, 잘 지나가세요. 정리 다 하고 이제 짐도 다 실었고요. 다 인사하고 그러고 이제 저희는 집으로 돌아가 보도록 하겠습니다. 다음 영상에서 또 뵐게요. 시청해주셔서 감사합니다. 안녕히 계세요.